ދައުވާއެއް ކުރިއަށްދާނެ ތަނެއްތޯ ކަނޑައެޅުން. ހަވަނަ ކަމަކަށް ޝަރީއަތަށް ކުރިން ހުށަހެޅޭ ހުށަހެޅުންތައް ހުށަހެޅުމަށް ދެވޭނެ މުއްދަތެއް ކަނޑައެޅުން. ހަތްވަނަ ކަމަކަށް ޝަރީއަތަށް ކުރިން ހުށަހެޅޭ ހުށަހެޅުންތަކާ ގުޅޭ އަޑުއެހުންތައް ބޭއްވުމާ، ޝަރީއަތުގެ އަޑުއެހުންތައް ބާއްވާ ތާރީޚުތަކާ ގަޑި ކަނޑައަޅާ ތާވަލުކުރުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑު ކުރިން ފާހަގަ މި ކުރީ، މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަ މި ކުރީ 106 ވަނަ މާއްދާއިން ހާސިލް ކުރަން ބޭނުންވާ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 106 ވަނަ މާއްދާއިން ހާސިލް ކުރަން ބޭނުންވާ ކަންތައްތައް. އެ ކަންތައްތައް ހާސިލު ނުވާ ކަމަށް ވާނަމަ، ހާސިލު ވާ ގޮތަށް ކަންތައްތައް އިންތިޒާމުވެފަ ނެތްކަމަށް ވާނަމަ، މާއްދާގެ މަޤްޞަދު ހާސިލެއް ނުވޭ. އެހެން ކަމަށް ވާނަމަ، ގާނޫނުގަ އެ ބަޔާން ކުރާ 106 ވަނަ މާއްދާގެ ފުރަތަމަ ނަންބަރުގަ ބަޔާންކުރާ ލިޔުންތައް ނުލިބި، ދެވަނަ ނަންބަރުގަ ބަޔާންކުރާ ކަންތަކެއް ފުރިހަމައެއް ނުވާނެ. ފުރިހަމަ ކުރާކަށް މަޖުބޫރެއް ވެސް ނުކުރެވޭނެ. އެހެންކަމަށް ވާއިރު މި މައްސަލާގެ ތެރޭގަ ދައުލަތުން ކަންތައް ކޮށްފައި ގޮތުން ކަނޑައެޅިގެން ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 106 ވަނަ މާއްދާގަ ބަޔާންކުރާ އިޖުރާއަތު، އެއީ ޖިނާއީ އިޖުރާއަތު ގާނޫނު 84 ވަނަ މާއްދާގަ ބަޔާންކުރާ ގޮތުގެ މަތިން މައްސަލާގެ ހުރިހާ ލިޔުމެއް ދައުވާ ލިބޭ ފަރާތަށް ރައްދުކުރުން ދިނުން. އެކަން ފޯރުކޮށް ނުދީ ނިންމާފަ، ދައުވާ ކުރިއަށް ގެންދިއުމާ ދޭތެރޭގަ ނިންމާފައި ގޮތާ މެދު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައި ނިންމުން ކަނޑައެޅިގެން ގާނޫނާ ޚިލާފު މިދެންނެވި ނުކުތާތަކަށް ބަލާއިރު. އަދި މިއާ މި ދެންނެވި ކަންތައްތަކުގެ ސަބަބުން އަޅުގަނޑު މުވައްކިލުގެ ކުރިން ފާހަގަކުރި ޙައްޤުތައް އެއީ މައްސަލައާ ގުޅިގެން އިބްތިދާއީ އަޑުއެހުމުގަ ދައުވާއަށް ޖަވާބުދާރީވުމަށް، ދައުވާއާ ބެހޭ މައުލޫމާތު ފުރިހަމައަށް ލިބުމުގެ ލިބިފަ އޮތުމުގެ ޙައްޤާ އަދި ދައުވާއާ ގުޅިގެން ހުށަހެޅުންތައް ހުށަހެޅުމަށް ލިބެންޖެހޭ ފުރިހަމަ މައުލޫމާތު ލިބުމުން އެއާ ފުރިހަމަ ހުށަހެޅުންތަކެއް ހުށަހެޅުމުގެ ޙައްޤާ މި ހުރިހާ ޙައްޤެއް އޮތީ ގެއްލިގެން ގޮސްފަ. މީ އިއާދަ ކުރެވޭނެ ޙައްޤުތަކެއް ނޫން. އަދި ކޯޓުން ނިންމެވީ ވެސް އިއާދަ ކޮށްގެން ކުރިއަށް ގެންދާކަށް ވެސް ނޫން. އެ ޙައްޤުތައް އެހިސާބުން ނެތް އެއްޗެއް ގޮތަކަށް ބަލާފަ. މި ހެކި ބަސް ނެގުމުގެ މަރުޙަލާގެ ތެރޭގަ ހިނގުނީމަ ދެން އެގޮތަށް ނިންމާ ކުރިއަށް ގެންދިޔައީ. އެހެންކަމަށް ވާނަމަ ކޮބާތޯ މައްސަލާގަ އިންސާފު ޤާއިމު ކުރެވޭނެ ގޮތަކީ؟ ކޮބާތޯ އެ ޙައްޤުތައް ލިބިދެވޭނެ ގޮތަކީ؟ އެ ޙައްޤުތައް ލިބުމަށްޓަކާ އެއްވެސް ކަމެއް ކޯޓުން ވެސް ކޮށްފައެއް ނުވޭ. އަދި އެ ޙައްޤުތައް، އެކަން ފާހަގަވުމާ ގުޅިގެން ހުށަހެޅުމެއް އޮތްތޯ އެ ސުވާލު ވެސް ކޮށްފައެއް ނުވޭ. ފަނޑިޔާރު ކުރަމުން ޖެހޭނެ ކަމެއް އެއީ، އަލަށް އެއްޗެއް އައިސްކަމަށް ވާނަމަ، އެއްޗަކާ ދޭތެރޭގަ އޮތް ބަހަކީ ކޮބާތޯ ބެލުން ވެސް. އެހެންނަމަވެސް އެފަދަ އެއްވެސް ކަމެއް ހަމައެކަނި ހެކިބަސް ނެގުމާ ބެހޭ ގޮތުން އަޅުގަނޑަށް ދިން ފުރުސަތަކީ ހަމައެކަނި އެ ލިޔުމާ ގުޅޭ ގޮތުން ހެކިވެރިޔާއާ ސުވާލު ކުރަން އެހެން ދުވަހަކަށް ހެދުން. އެ ލިޔުމުގަ އޮތް އެއްޗެއް ބަލާފަ، އެ ލިޔުމާ ގުޅޭ ގޮތުން ހެކިވެރިޔާއާ ސުވާލު ކުރުމަށް އެހެން ދުވަހަކަށް ހެދުން. އެހެން ނަމަވެސް، މި އެ ލިޔުމުގަ އޮތް އެއްޗަކާ ބެހޭ ގޮތުން ސުވާލު ކުރާ އިރުގަ، އެ ކުރިން ގެއްލިގެން ދިޔަ ތަނާ ދޭތެރޭގަ ނިންމަން ޖެހޭ ގޮތަށް ފަނޑިޔާރުން ނިންމަވާ. ހަމައެކަނި ފުރަތަމަ ހެކިވެރިޔާ ހިސާބަށް މިކަން މިއޮތީ އައިސް. އެ މުވައްޒަފަކީ ފުރަތަމަ ހެކިވެރިޔާ މި މައްސަލާގެ ތެރޭގަ ގެނައި. އެހެންކަމަށް ވާނަމަ ޝަރީއަތުގެ މާބޮޑު މަރުޙަލާތަކެއް ވެސް އޭރަކު ގޮސްފައެއް ނޫން މިއޮތީކީ. ޖަވާބު ދިނުން ނިންމާފަ ދެން މިއޮތީ މުވައްޒަފުގެ ހެކިބަސް ނެގުން. އެހެންނަމަވެސް މުވައްޒަފުގެ ހެކިބަހުގެ ތެރޭގަ ހަމަ މި ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ބައިގަޑިއިރު ތެރޭގަ މިކަން ހިނގި ހިނގައްޖެ. މި ބައިގަޑިއިރު ވެސް ނުވާނެ މިދެންނެވި ލިޔުން ނުލިބޭކަން، ނުދިޔަ އޮތްކަން. އަދި މި މުވައްޒަފާ ސުވާލު ކުރަމުން ދިޔައީ، އެސްއޯއެފްގެ ސްޓޭޓްމަންޓާ ބެހޭ ގޮތުން ސުވާލު ކުރަމުން ދިޔަ ދިޔައިރު އަޅުގަނޑު ދެންނެވި ސްޓޭޓްމަންޓް ވެސް ނުލިބި އަޅުގަނޑަކަށް ސުވާލެއް ނުކުރެވޭނެ. އެކަން ނޭނގޭނެ ދެން މި ކުރާނެ ސުވާލެއް ވެސް އެފަރާތުން ދެއްވާނެ ޖަވާބު ވެސް ނޭނގޭ ހަމަ އަޅުގަނޑު ހިއްސާ ކުރާނެ ލިޔުންތައް. ދެން ފަނޑިޔާރު ވިދާޅުވީ މި މައްސަލާގަ މި އެއްވެސް ލިޔުމެއް ސިއްރު ނުކުރަން ނިންމާފަ އެ އޮންނާނީ. އެހެންކަމަށް ވަނީ ވިއްޔާމު އެ ލިޔުންތައް ނުދީ އޮތީ ކީއްވެގެންތޯ؟ އެއްވެސް ލިޔުމެއް ސިއްރު ނުކުރަން ނިންމާފަ އިން އިރުގަ މި ލިޔުންތައް ނުދީ ގެންދިޔަ ގެންދިޔުން ހަގީގަތުގަ އޭގެ ސަބަބުން ގެއްލިފައި ހައްގުތައް އިއާދަ ކުރެވިފައެއް ނުވޭ. އަދި އެ ހައްގުތަކާ ދޭތެރޭ ފަރުވާއެއް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވެސް ދީފައެއް ނުވޭ. އަޅުގަނޑު މި މައްސަލާގަ މި ފާހަގަކުރި ނުކުތާގަ ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ އެއީ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން މި ކަމާ ގުޅިގެން ބައްލަވާފަ ފަރުވާއެއް ދޭން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ކަމަކީ އެއީ، މައްސަލާގެ ތެރޭގަ އެ ހައްގު އިއާދަވެގެން ގޮސްފައެއް ނުވޭ. އަދި ހައްގު އަނބުރާ އެ ހައްގު ލިބި، އެ ހައްގުގެ ބޭނުން ކުރަން ފުރުސަތު ވެސް ދެވިފައެއް ނުވޭ. އަދި އެއާ ދޭތެރޭގަ ހައްގު ބޭނުންތޯ އެ ސުވާލު ވެސް ކޮށްފައެއް ނުވޭ ފަނޑިޔާރު މައްސަލަ ބެލިއިރުގަ. ހަމަ އޭގެ ސަބަބުން ދަށު މަރުހަލާގަ ހުށަހަޅަން ޖެހޭ ހުށަހެޅުންތައް ހުށަހެޅުމާ އަދި ދިފާއު ބިނާކުރުމުގަ ކަނޑައެޅިގެން ހައްގުތަކަށް އުނިކަން އައިސްފައި ކަމަށް ވާތީވެގެން މައްސަލާގަ އިދާރީ ގޮތުން ބަލާކަމަށް ވާނަމަވެސް، މައްސަލާގަ ޖަވާބު ދިނުމުގަ ފުރިހަމަ އެކަށީގެންވާ ފުރުސަތު ލިބިދީގެން ޖަވާބު ދިނުމަށް ހުށަހެޅިފައި މައްސަލައަކަށް ނުވާތީވެގެން މައްސަލައަކީ، ހަމަ މި ބާތިލު ކުރަން ޖެހޭ މައްސަލައެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ބާތިލު ކުރަން ޖެހޭ ޙުކުމެއް ކަމުގަ އެހާ ހިނދު. މި މައްސަލާގަ ދެން އިތުރަށް އަޅުގަނޑު ހުށަހަޅާ ނުކުތާއަކީ، އަޅުގަނޑުގެ އިސްތިއުނާފް ފޯމްގެ ހަވަނަ ނުކުތާ. އެއީ ފަސްވަނަ ނުކުތާގެ ގޮތުގަ ފާހަގަކޮށް މިއޮތީ. އެ ނުކުތާއަކީ، ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 7.72ގަ ފާހަގަކޮށްފައި ނުކުތާ. ރިޕޯޓުގެ 199 ވަނަ ޞަފްޙާގަ މީގެ ތަފްސީލްތައް ފެނިގެންދާ ކަމަށް ފާހަގަކުރެވޭ. ޖިނާއީ އިޖުރާއަތު ގާނޫނު 107 ވަނަ މާއްދާގެ ނޫން ދެވަނަ ނަންބަރާ ޚިލާފަށް ދައުލަތުން ކުރާ ދައުވާއަކީ ކޮބައިކަން ދައުވާ ލިބޭ ފަރާތް ސާފުކޮށްދިނުން ކަމުގަ އަޅުގަނޑު ކުރީގަ މީގެ ތަފްސީލްތައް ކޮންމެސް ވަރަކަށް ދަންނަވާލެވިއްޖެ. އެހެންކަމުން މި ނުކުތާ އިތުރަށް ތަކުރާރު ކުރާކަށް ނެތިން. ކުރިން ހަތަރު ނުކުތާގަ، ތިންވަނަ ނުކުތާގަ މީގެ ތަފްސީލް ބަޔާންކޮށްފަ އޮތީ. ހަމައެކަނި ނުކުތާ ކިޔާލާފަ ކުރިން. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްފަ ހުރި ކަންތަކުގެ ތަފްސީލު ކުޑަކޮށް ދަންނަވާލާނަން. އެއީ ދިވެހިރާއްޖޭ ހައިކޯޓުގެ އަޣުލަބިއްޔަތު ރައުޔުގަ އެކަން ނިންމާފަ އޮންނަނީ، އިބްތިދާއީ މަރުޙަލާގަ ދެފަރާތުން ދައްކާފަ ވާހަކަތަކާ، ދައުލަތުން ހުށަހަޅާފަ ލިޔެކިޔުންތަކުން ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ މައްޗަށް ހުށަހެޅިފަވާ ދައުވާއަކީ ކޮބައިކަން ސާފުކޮށް އެނގޭ މިންވަރަށް ދައުލަތުން ކިޔާދީފައި ކަމަށް. އަދި ދައުވާ ފޯމުން ވެސް އެކަން އެނގެން އޮންނާތީވެ، ދައުލަތުން ކުރާ ދައުވާއަކީ ކޮބައިކަން ދައުވާ ލިބޭ ފަރާތަށް ސާފުކޮށްދިނުމަކާ ނުލާ، އިބްތިދާއީ މަރުޙަލާ ޝަރީއަތުން ކުރިއަށް ގެންގޮސް މައްސަލަ ނިންމާފައިވާކަމަށް ބެލެން ނެތްކަމަށް. އެއީ ހައިކޯޓުން ނިންމާފައި ނިންމުމަކީ އޭގެ ތެރޭގަ. އެހެންނަމަވެސް، ޖިނާއީ އިޖުރާއަތު ގާނޫނު 107 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައި އޮތްގޮތުގެ މަތިން، ދައުވާއަށް ޖަވާބުދާރީވުމަށް އެންގުމުގެ ކުރިން، ދައުވާ ލިބޭ މީހާގެ މައްޗަށް ކުރެވޭ ދައުވާއަކީ ކޮބައިކަން ދައުވާ ލިބޭ ފަރާތަށް އެނގޭތޯ ސުވާލުތައް އޭނާއަށް ދައުވާ ސާފުވެފަ ނުވާނަމަ، ދައުވާ ސާފުކޮށްދޭންވާނެ ކަމަށް މާއްދާގެ ނޫންގަ ބަޔާންކޮށްފައި އޮވޭ. ދައުލަތުން ކުރާ ދައުވާއަކީ ކޮބައިކަން އިބްތިދާއީ މަރުޙަލާގަ ފުރިހަމައަށް ސާފުކޮށްދީފައި ނުވޭ. ފުރިހަމައަށް ސާފުކޮށްދީފައި ނުވޭ. އެގޮތުން މަނީ ލޯންޑްރިން އަމަލަކީ، ދައުވާކޮށްފައި މަނީ ލޯންޑްރިން އަމަލަކީ، ވަކި މުއާމަލާތަކާ ނުވަތަ މުއާމަލާތްތަކާ ގުޅިގެން ގުޅުވައިގެން ކުރެވޭ ދައުވާއެއް ކަމުގަ ވީ ހިނދުގަ، އަދި ކުށުގެ އުންސުރުތަކުގެ ތެރެއިން ފުރަތަމަ އުންސުރަކީ ވެސް ކުށް ހިނގި ވަގުތު ދައުވާ ލިބޭ ފަރާތަށް ވަކި މައުލޫމާތެއް ލިބި ހުރުން ކަމުގަ ވީ ހިނދުގަ، ކުށް ހިނގި ކަމަށް ތުހުމަތުކުރާ ވަގުތު ދައުލަތަށް ބަޔާންކޮށްދީފައި. އެހެންކަމުން ކުށުގެ އަމަލު ހިނގި ސީދާ ވަގުތެއް ބަޔާން ނުކުރެވުނު ނަމަވެސް، ކުށުގެ އަމަލު ހިނގި ކަމަށް ބެލެވޭ ވަގުތު ފެށޭ ގަޑިއަކާ ނިމޭ ގަޑިއެއް އޮންނާނެ ކަމަށް ގަބޫލުކުރެވޭ. މިކަމަކީ ދައުވާ ފުރިހަމަވުމަށް ޝަރުތެއް ގޮތުގަ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 82 ވަނަ މާއްދާގެ ބާގަ ކަނޑައަޅާފައި އޮތް ކަނޑައެޅުން. އިސްތިއުނާފު ކުރާ ފަރާތުގެ މައްޗަށް ކޮށްފައިވާ ލޯންޑްރިން ކުށުގެ ދައުވާގެ އަސާސް ބިނާވެފަ އޮތީ، ގާފް ވޮޑަމުލާގެ ލީސް އެކުއިޒިޝަން ފީ ގޮތުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން އެމެރިކާ ޑޮލަރު އެސްއޯއެފް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏެއްގެ އެކައުންޓަށް ޖަމާކުރުމަށް ފަހު، މި ހަމަ ދައުވާގަ އޮތްގޮތް. ކިޔާ ކުންފުންޏެއްގެ އެކައުންޓަށް ޖަމާކުރުމަށް ފަހު، އެ ފައިސާ ގާފް ވޮޑަމުލާގެ ލީސް އެކުއިޒިޝަން އިސްތިއުނާފު ކުރާ ފަރާތުން މޯލްޑިވްސް އިސްލާމީ ބޭންކުގަ ހުޅުވާފައިވާ އެކައުންޓަކަށް ޖަމާކޮށް، އެ ފައިސާ ލޯންޑަރ ކޮށްފައި ވާތީވެ އެކަމުގެ މައްޗަށްކަން އެބަ އެނގޭ. އެ ދައުވާ ބިނާކޮށްފައި އޮތްގޮތް. އިއްޒަތްތެރި ފަނޑިޔާރު، މީގަ އަޅުގަނޑު ފާހަގަ މި ކުރާ ކަމަކީ، ފުރަތަމަ ދައުވާގެ ސީޣާ ބަޔާންކޮށްފައި މި އޮންނަނީ، އެސްއޯއެފް ކިޔާ ކުންފުންޏެއްގެ އެކައުންޓަށް ފައިސާއެއް ޖަމާކުރުވާ. ދައުވާ ބަލާލާއިރުގަ އެނގެނީ އެކަން ވެސް ކުރީ އިސްތިއުނާފު ކުރާ ފަރާތުން ކަން. އެކަން ކުރި ވަކި މީހެއް ބަޔާންކޮށްފައެއް ނުވޭ. ބަޔާންކޮށްފަ މި އޮންނަނީ އެސްއޯއެފް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏެއްގެ އެކައުންޓަށް 1 މިލިއަން އެމެރިކާ ޑޮލަރު ޖަމާކޮށްފަ، އެ ފައިސާ އިސްތިއުނާފު ކުރާ ފަރާތުން އިސްލާމިކް ބޭންކް އެކައުންޓަކަށް ޖަމާކޮށްގެން ލޯންޑާ ކުރިކަން. މި ދައުވާ ބިނާކޮށްފައި އޮތް. އެހެންނަމަވެސް މިކަން މި ކުރިން މިދެންނެވި އަސާސް ސާބިތުކުރުމަށްޓަކާ އެއްވެސް ހެއްކެއް ދައުލަތުން ހުށަހަޅާފައެއް ނެތް. ދައުވާ ފަހުން ބަދަލުވެގެން ދިޔައީ އެހެން މަރުހަލާގެ ތެރޭގަ. ދައުވާގެ ހެކި ގެނައުމުގެ މަރުހަލާގެ ތެރޭގަ މުޅި ދައުވާ ބަދަލުވެގެން ދިޔައީ. ދައުވާ ފުރަތަމަ މި ބަޔާން ކުރަނީ އެކަން ކުރީ ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކަމަށް އިބާރާތް ގޮތުން. އެހެންނަމަވެސް ފަހުން ދައުލަތުން އެ އިބާރާތް އޮތީ ބަދަލުކޮށްފަ، އިބާރާތުގެ މަފްހޫމް. ޢަބްދުލް ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ މައްޗަށް ކުށް ސާބިތު ކުރައްވާފަ މައިގަނޑު އެއް އަސާސަކީ އެއީ، ގާފުއަލިފު ވޮޑަމުލާގެ ލީސް އެކުއިޒިޝަން ކޮސްޓު ގޮތުގަ ދައުލަތަށް ލިބެންޖެހޭ ފައިސާ އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްލާމީ ބޭންކާ ހުޅުވާ އެކައުންޓަކަށް ޖަމާކޮށް، އެ ފައިސާ ލޯންޑްކޮށްފަ ވާތީ ކަމަށް މައްސަލަ ޙުކުމްގަ ބަޔާންކޮށްފައިވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް އުފުލާ ދައުވާ ސީޣާގަ ބުނެވިދިޔަ ކަންތައްތަކުގަ އެ މިދެންނެވި ދައުވާ އިތުރު ސާފުކޮށްލުމަށް ވިދާޅުވި ރަށެކޭ، އެރަށާ ގުޅޭ އެއްވެސް ވާހަކައެއް ބަޔާންކޮށްފަ ނެތީސް. އަދި ޖިނާއީ އިޖުރާއަތު ޤާނޫނުގެ 82 ވަނަ މާއްދާގެ ބާގަ ކަނޑައަޅާފައި ގޮތަށް ތަފްސީލެއް ހިމެނިފަ ނެތް ދައުވާއެއްގަ ޤާނޫނުގެ 107 ވަނަ މާއްދާގެ ހާގަ ގޮތުން މިތިން ދައުވާއަކީ ކޮބާކަންވެސް ކަނޑައަޅާ ބަޔާންކޮށްދީފަ ނެތް ހާލަތެއްގަ އެއީ ރަނގަޅުކަމަށް ދިވެހިރާއްޖެ ހައިކޯޓުން ނިންމާފަ ނިންމުމަކީ އެއީ ޤާނޫނާ އެއްގޮތަށް ނިންމާފައި ނިންމުން ނޫން. އެ ޤާނޫނާ ޚިލާފަށް ނިންމާފައި ނިންމުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާލަން. އަޅުގަނޑުމެން އެދުނިން މި މައްސަލާގެ ތެރޭގަ ހާދިސާ ހިނގި ވަގުތު ނޫނިއްޔާމު ކުށް ހިނގި ވަގުތަކީ ކޮބާތޯ އެކަން ސާފުކޮށްދެއްވުމަށް ދައުލަތުން އެންމެ ފުރަތަމަ އިބްތިދާއީ މަރުޙަލާ. ދައުލަތުން ވިދާޅުވީ، މި ކުށުގެ ޒާތުން މި މައުލޫމާތަކީ އެއީ ހުރިހާ ކުށެއްގެ އެކުލެވޭނެ މައުލޫމާތެއް. ކޮންތާކު ޤާނޫނީ، ކޮން ތަނަކުންތޯ އޭގެ ޤާނޫނީ ހައްލެއް ހޯދަވާނެތޯ؟ ކޮން އަސާސަކަށް ބިނާކޮށްތޯ މި ދަންނަވަނީ؟ ކޮންތާކު އޮތް ވާހަކައެއްތޯ؟ ޤާނޫނީ ގޮތުން ކިހާ ބުރަދަނެއް ހުރި ވާހަކައެއްތޯ؟ ހުރިހާ ކުށެއް ހިނގާ ވަގުތެއް ނޯންނާނެ. މި ދައުލަތުން ވިދާޅުވާ، ދައުލަތެއްގެ ފަރާތުން ކޯޓަކަށް އައިސް ދައްކަން ޖެހޭ ވަރު ވާހަކައެއް ނޫން. ކުށެއް ހިނގިކަމަށް ވާނަމަ އޭގެ ވަގުތެއް ވެސް އޮންނާނެ. އެއީ ވަގުތެއް ބޭނުންވަނީ އެ ތަތްބީޤު ކުރަން ޖެހޭ ޤާނޫނަށް އެ ވަގުތު ލާޒިމް ކުރާތީވެ. އަދި ކުށް ހިނގި ވަގުތު ޤާނޫނު ވުޖޫދުވެފަ އޮތުން ލާޒިމް ކުރާ ކަމަކަށް ވާތީވެގެން ކުށް ހިނގި ވަގުތު އެނގެންޖެހޭ. އަދި ކުށަށް ކަނޑައެޅިފަ އޮންނަ އަދަބު ވެސް ތަފާތުވެގެންދޭ. ދައުވާ ކުރުމުގެ މުއްދަތު ވެސް ތަފާތުވެގެން ދޭ. ކުށް ކުރި ވަގުތު އެނގޭ ކަމަށް ވާނަމަ، ކަނޑައެޅިއްޖެ ކަމަށް ވާނަމަ. ދައުލަތުން އޭގެ ވިދާޅުވީ، ހެކިންގެ ހެކިބަހުން އެނގިގެން ދާނެ ކުށް ހިނގި ވަގުތު. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ކަހަލަ ދައުވާއެއް ކާކުތޯ ޖަވާބުދާރީ ވެވޭނީ؟ ކީއްތޯ ޖަވާބުދާރީ؟ މީ ހަމަ އިބާރާތް މި ދައުލަތުން ޝަރީއަތުގެ ކުރީގަ ދެއްކެވުނު ވާހަކަތައް، އިބްތިދާއީ މަރުޙަލާގަ ދެއްކި ވާހަކަ ތެރޭގަ މި ވާހަކަ އޮންނާނެ ސްކްރިޕްޓް ކުރެވިފަ. ދައުލަތުން ވިދާޅުވި ގޮތަށް އިބާރާތުން. ދައުލަތުން ވިދާޅުވީ ދައުވާގެ ކުށް ހިނގި ގަޑި އެނގޭނެ ހެކިންގެ ހެކިބަހުން. އެހެންކަމަށް ވަނީވިއްޔާ، ހެކިންގެ ހެކިބަސް ނެގުމުގެ ކުރީގަ ދައުވާއަށް ޖަވާބުދާރީވާން މި އެނގެނީ ކީއްވެގެންތޯ އެހެންކަމަށް ވަނީވިއްޔާ؟ ކުށް ހިނގި ވަގުތު ނޭނގި ދައުވާއަށް ޖަވާބުދާރީވާން އެނގި މައްސަލަ. އެއީ ޖިނާއީ އިޖުރާއަތު ޤާނޫނުގެ 107 ވަނަ މާއްދާގައި ބުނާ ބަޔާން ކުރާ ގޮތަކަށް ކަނޑައެޅިގެން ޚިލާފަށް ޖިނާއީ ކްރިމިނަލް ކޯޓުން ނިންމާފައި ނިންމުމެއް. ކަނޑައެޅިގެން ޤާނޫނާ ޚިލާފަށް ދައުވާއަށް ޖަވާބުދާރީވާން އެނގި، ދައުވާއަކީ ކޮބާކަން ނޭނގި، ކުށް ހިނގި ވަގުތެއް ނޭނގި، އެ ކުށަށް ކޮށްފައި ދައުވާއަށް ޖަވާބުދާރީ. ހަމައެކަނި ޖަވާބުދާރީ ވެވޭނެ ކަމަކަށް އެއްކަމަކީ، އޭގަ ބަޔާން ކުރާ ހަގީގަތްތަކެއް އެބަހުރި ބަޔާންކޮށްފަ. އެއީ އެމްޕީއާރްސީގެ ފައިސާއެއް ލިބުނު ކަމަށް އެއަކީ ހަގީގަތެއް ނޫން. ހަގީގަތަކީ އިސްލާމް ބޭންކް އެކައުންޓުގަ ރައީސް ޔާމީންގެ ފައިސާއެއް ހުރިތޯ. އެ ފައިސާ ހުރިތޯ ނެތްތޯ އެ ޖަވާބުދާރީ ވެވޭނެ. އެހެންނަމަވެސް، ވަކި ކުންފުންޏެއްގެ ފައިސާއެއް ނުވަތަ އެ ލޯންޑާ ކުރިތޯ ނުވަތަ ނޫންތޯ އެއާ ދޭތެރޭގަ އޭގެ ދެންނަވާ ދައުވާގެ ސީޣާ ތެރޭގަ ހިމެނިފައި ނެތް އެއްވެސް އެއްޗެއް. އިސްލާމް ބޭންކްގެ ފައިސާ އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް މި ބަދަލު ކުރިންތޯ ނުވަތަ ނޫންތޯ ނުވަތަ އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ޓްރާންސްފާ ކުރިންތޯ. އެއީ ކުށެއް ނޫން. ކުށަކަށް ވަނީ އެ ހުރި ކަންތައްތައް އެނގިގެން. ޤާނޫނުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އޮންނަނީ، ވަކި ފައިސާއަކީ އެއީ ކުށްކޮށްގެން ހޯދާ ފައިސާއެއްކަން އެނގި ހުރެ، ނުވަތަ އެކަށީގެންވާ ޝައްކު ކުރެވޭ ހާލަތުގަ އެ ފައިސާއަކާ ދޭތެރޭ މުއާމަލާތު ކުރުމުގެ ވާހަކަ. އެހެންވީމަ އެބަ އެނގޭ އެނގި ހުރެ ނުވަތަ ނޮލެޖްގެ މި އުންސުރެއް އެބަ އަންނަކަން. ނޮލެޖްގެ އުންސުރު އަންނަކަމަށް ވަނީ ވިއްޔާމު އޭގެ ވަގުތެއް އޮންނާނެ. އެ ހާދިސާ ހިނގާދިޔަ ވަގުތު ނުވަތަ އެ ކުށެއް ހިނގި ވަގުތު އެއާ ބެހޭ މައުލޫމާތު އެނގި ހުރުމުގެ އުންސުރު އޭގަ އޮވޭ. އެހެންކަމަށް ވަނީ ވިއްޔާމު އެ ވަގުތަކީ ކޮބާތޯ އަޅުގަނޑު ސުވާލު ކުރީ އެ ޖަވާބުދާރީވުމަށްޓަކާ. ވަރަށް ގިނަ ފަހަރު ދައުލަތުގަ އެ ސުވާލު ކުރެވުނު. އެންމެފަހުން ފަނޑިޔާރު ވިދާޅުވި ދެން މިހާރު އެކަށީގެންވާ ވަރަށް ދައުލަތަށް ތި ވާހަކަ ދެއްކިއްޖެ. އެހެން ވިދާޅުވިއިރުވެސް ދައުލަތަކަށް ވިދާޅެއް ނުވެވޭ. ސީދާ ސްޕެސިފިކުން އަޅުގަނޑުމެން ވަރަށް ސާފު އެއް ސުވާލު ކުރަނީ، ކޮބާތޯއޭ ދައުލަތުން ވިދާޅުވާ ކުށް ހާދިސާ ހިނގާދިޔަ ވަގުތަކީ، ކުށް ހިނގާދިޔަ ވަގުތަކީ. ދައުލަތުން ވިދާޅުވާ މަނީ ލޯންޑްރިންގެ ތި އަމަލު ވިދާޅުވަނީ އެސްއޯއެފުން ރައީސް ޔާމީން އެކައުންޓަށް ފައިސާ ޖަމާކުރި ވަގުތުހޭ، ނޫނިއްޔާމު އެސްއޯއެފަށް ތި ވިދާޅުވާ ޗެކެއް ޖަމާކުރި ވަގުތުހޭ، ނޫނިއްޔާމު ރައީސް ޔާމީން އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ޖަމާކުރި ވަގުތުހޭ، ނޫނިއްޔާމު ރައީސް ޔާމީން އެސްކްރޯ އެގްރިމެންޓެއްގަ ސޮއިކުރި ވަގުތުހޭ، ނޫނިއްޔާމު ރައީސް ޔާމީން އެސްކްރޯ އެގްރިމެންޓެއްގަ ސޮއިކޮށްފަ ބެންކް އޮފް މޯލްޑިވްސްގަ ހުރި ފައިސާއެއް ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސް އެމަނިކުފާނުގެ ރައްޓެހިންގެ ފަރާތުން އަތުން ގަނެގެން ގެނާ ފައިސާއެއް އެސްކްރޯ އެކައުންޓަށް ޖަމާކުރި ވަގުތުހޭ. އޯކޭ، ވާހަކަ ކުރިއަށް ގެންދަވާއިރު، ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކޮށްފި މި ނުކުތާ. ހައިކޯޓް ރިޕޯޓުގަ ހައިކޯޓުގެ ފަނޑިޔާރުން އެ ނުކުތާ މެދު ނިންމަވާފަ އޮތް ގޮތް ގާނޫނާ ޚިލާފުވާކަން ވާހަކައިން ރިފްލެކްޓް ވާނެ ކަމަށް އުއްމީދު ކުރަނީ. އިނގޭތޯ؟ ބޮޑަށް މައްސަލާގެ ވާޤިޢާތަކަށް ދިޔުމަށް ވުރެ ގާނޫނީ ގޮތުން ހައިކޯޓް ނިންމުން ގޯސްވާ ސަބަބު ހާމަކޮށްދެއްވޭހެން ވާހަކަތައް ކުރިއަށް ގެންގޮސްދެއްވާ. އިނގޭތޯ؟ އަދި އަޅުގަނޑު މި ގެންނަނީ މި އެ ވާހަކަޔާ އެއްކޮށް. އިނގޭތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މި ގެންނަނީ އެ ވާހަކަޔާ އެއްކޮށް. މި 107 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ މިދަންނަވާ ކަންތައްތައް އެބަޖެހޭ. ކޮބާތޯއޭ ހާދިސާ ހިނގާދިޔަ ވަގުތު؟ ކުށް ހިނގި ވަގުތަކީ ކޮބާތޯއޭ؟ އެ ބަޔާން ކުރުމަކާ ނުލާ، އަދި އޭގެ ތަފްސީލްތަކެއް ވެސް ދިނުމަކާ ނުލާ، ހަމައެކަނި އިބާރާތެއް ލިޔެލާ މި އޮންނަނީ މިވެނި ތަނެއްގެ ފައިސާއެއް ޖަމާކުރިޔޭ، ޖަމާކުރީމަ އެ ފައިސާ އަމިއްލަ އެކައުންޓްތަކަށް ޖަމާކުރި. އަމިއްލަ އެކައުންޓްތަކަށް ޖަމާކުރުމަކީ ކުށެއް ނޫނޭ. އެހެންކަމަށް ވާތީވެގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި މައްސަލާގަ ނިންމި އިރުގަ އަޅުގަނޑު މިދަންނަވަނީ މި މައްސަލާގަ ކޮށްފައި ދައުވާ ސާފުކޮށް ނުދިއްޔޭ މައްސަލާގަ ޖަވާބުދާރީވާން އެނގި އެއީ ގާނޫނާ ޚިލާފު ކަމެކޭ. އަދި ސާފު ނުވާ ދައުވާއަކަށް ޖަވާބުދާރީ ވާކަށް ފަނޑިޔާރު ވެސް އަންގައިގެނެއް ނުވާނެ. އެހެންނަމަވެސް، މި ދިވެހިރާއްޖޭގެ ހައިކޯޓު ނިންމެވީ ކްރިމިނަލް ކޯޓުން އެ ނިންމާފައި ނިންމުން ރަނގަޅު ކަމަށް. އެ ރަނގަޅު ނުވާ ސަބަބަކީ، 107 ވަނަ މާއްދާގަ ބަޔާންކުރާ ގޮތަށް ދައުވާ ސާފުކޮށް ދެވުނުހޭ ނުވަތަ ނޫންހޭ؟ އެ ސުވާލުގެ ޖަވާބެއް ނެތޭ. އެ ސުވާލުގެ ވިދާޅުވަނީ ދައުވާ ސާފުކޮށް ދިންކަން އެބަ އެނގޭ. އެހެންނަމަވެސް ދައުވާ ސާފުކޮށްދިން ގޮތް ފަނޑިޔާރުން ނެތް ބައްލަވާފައެއް. ދައުވާ ސާފުކޮށްދިން ގޮތް އޮންނާނެ އިބްތިދާއީ މަރުހަލާގެ ބަޔާނުގަ ވަރަށް ސާފުކޮށް ލިޔެފަ. ދައުލަތުން ދައުވާ ސާފުކޮށްދިނީ މައްސަލާގެ ހެކިބަސް ނަގަމުން އަންނައިރުގަ ދައުވާ ސާފުވާނެ. ހާދިސާ ހިނގި ގަޑިވެސް އެނގޭނެ. ދެން އެހެންކަމަށް ވާނަމަ ކޮބާތޯއޭ މީގަ ދައުވާއިން ދިފާޢުވުމަށްޓަކާ ނުވަތަ ދިފާޢު ހުށަހެޅުމަށްޓަކާ ފުރުސަތަކީ؟ ދައުވާއަށް ޖަވާބުދާރީވާން މިޖެހެނީ ކުރިން. މި ދައުވާ މި އެނގެނީ ފަހުން ހެކިބަސް ނަގަމުން ދާއިރު. މިކަމާ ދޭތެރޭގަ ކޯޓުން ނިންމެވި ގޮތް ރަނގަޅު ނޫންކަމަށް އަޅުގަނޑު މިދަންނަވަނީ. އެ ހަމަ ކަނޑައެޅިގެން ގާނޫނާ ޚިލާފަށް އޮތް ކަމެއް. އެއީ ޖިނާއީ އިޖުރާއަތު ގާނޫނު 107 ވަނަ މާއްދާއާ ކަނޑައެޅިގެން ފުށުއަރާ ގޮތް. އެ މި ނުކުތާ އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ. ދެން އަޅުގަނޑުގެ ހަވަނަ ނުކުތާއެއް ގޮތުގަ ހުށަހަޅާފަ އޮތީ ގާނޫނު އުގޫބާތުގެ 22 ވަނަ މާއްދާއާ ޚިލާފަށް، އެއީ ކުށުގެ އަމަލީ އުންސުރާ ނަތީޖާއާ އެއްވެސް ގުޅުމެއް ނެތި ކުށް ސާބިތުވާ ކަމަށް ކަނޑައަޅާފައި ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގަ މި ނުކުތާއާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުން އަޅުގަނޑަށް ނޯޓް ކޮށްލެވިފައެއް ނެތް މި ރިޕޯޓު ކިހާ ހިސާބަކަށް މިވަނީކީ. ފަހުން އަޅުގަނޑު މައުލޫމާތު އަރުވާނެ. ހައިކޯޓް ރިޕޯޓުގެ 7.13 ސޮފްހާ 78 ކުރިއަށް ގެންދަވާ. މި ނުކުތާއާ ގުޅިގެން ދިވެހިރާއްޖެ ހައިކޯޓު ނިންމާފަ އޮތީ މަނީ ލޯންޑްރިންގ ކުށަކީ އެއީ ނަތީޖާއަށް ބިނާކޮށް ކުށުގެ އުންސުރު ފުރިހަމަވާ ކުށެއް ނޫންކަމަށާ، ކުށުގެ އުންސުރު ފުރިހަމަވާނީ ކުށު ތުހުމަތުކުރެވޭ މީހާގެ އަމަލުން ކަމަށް ގާނޫނުގެ 53 ވަނަ މާއްދާގެ ހާޔާ ހަވާލާދީ، ގާނޫނުގެ 5 ވަނަ މާއްދާޔާ 7 ވަނަ މާއްދާ ބެލުމުން އެނގެން އޮންނާތީވެގެން، ގާނޫނު އުގޫބާތުގެ 22 ވަނަ މާއްދާ ތަތްބީޤު ކުރާނެ ހަމައެއް ނެތް ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަ މިކުރަނީ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ގާނޫނީ ބަހުސްގަ ނިންމާފަ އޮތީ ރަނގަޅަކަށް ނޫން. އެއީ، ގާނޫނު އުގޫބާތުގެ 22 ވަނަ މާއްދާއަކީ ހަމައެކަނި ވަކި ބާވަތެއްގެ ކުށަކަށް ތަތްބީޤު ކުރެވޭނެ މާއްދާއެއް ކަމުގަ ބަޔާންކޮށްފައެއް ނެތް. މަނީ ލޯންޑްރިންގ ކުށެއް ވުޖޫދުވަނީ ގާނޫނު ނަންބަރު 10/2014، 7 ވަނަ މާއްދާގަ ބަޔާންކުރާ ކުށަކާ ގުޅިގެން. އެހެންކަމުން މަނީ ލޯންޑްރިންގ ކުށް ވުޖޫދުވުމަށް ވެސް ވަކި މުދަލަކީ ޕްރެޑިކޭޓް އޮފެންސްގެ ނަތީޖާއަކަށް ވާންޖެހޭ. މިދަންނަވާ ގާނޫނުގެ 7 ވަނަ މާއްދާގަ ބަޔާންކުރާ ކުށްތަކުގެ ތެރެއިން ކުށެއްގެ ނަތީޖާއެއްކަމަށް ލާޒިމް. މިކުށް ވުޖޫދުވަނީ ފުރަތަމަ ކުށުގެ ނަތީޖާގެ މައްޗަށް ކުރެވޭ ޢަމަލަކުން ނުކުންނަ ނަތީޖާއެއް. ފައިސާ ބެހެއްޓި ބެހެއްޓުމަކީ އެއީ ކުށްވެރިވާ ސަބަބެއްކަމަށް ދަށު ކޯޓުގެ ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ، މިދެންނެވި ކްރިމިނަލް ކޯޑުގެ 500/C/RC 2019 ނަންބަރު ގަޒިއްޔާގަ ފާހަގަކުރައްވާފައި އެބަވޭ. އެ ފައިސާ ޖަމާކުރުމުގެ ޢަމަލު ހިންގީކީ އިސްތިއުނާފް ކުރާ ފަރާތަކުން. ވީމާ، މި ކުށަކީ ޢަމަލުން ފުރިހަމަވާ ކުށެއް ނަމަ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ދައުރެއް ނެތި، އިސްތިއުނާފް ކުރާ ފަރާތުގެ އެކައުންޓަށް ޖަމާވި ފައިސާއަށް، ފައިސާ ޖަމާކުރުމުގެ ޢަމަލުގައި ބައިވެރި ނުވާ ފަރާތަކުން ޒިންމާ ނަގަން ޖެހޭ ސަބަބެއް ސާފެއް ނޫން. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން އެދުނީ، ވަކި މީހެއްގެ އަތުގަ ހުރި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފައިސާ ލިބުމުން. މި މައްސަލާގަ ދައުލަތުން ވިދާޅުވަނީ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރުގެ އަތުން ފައިސާތަކެއް ހޯދައިގެން އެ ފައިސާ ލޯންޑަރ ކުރިކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރުން، މައްސަލާގަ މިހާ ހިސާބަށް އައުމުން އަޅުގަނޑު ކުޑަކުޑަ ތަފްސީލެއް މީގަ އަރުވަން ޖެހޭ. މި މައްސަލާގެ ތެރޭގަ ދައުލަތުން ވަރަށް ބޮޑު އޮޅުވާލުމެއް ގެންގުޅޭ. އަދި މި މައްސަލާގެ ތެރޭގަ ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މައްސަލާގެ ފުރިހަމަ މައުލޫމާތު މައްސަލަ ހުށަހެޅިއިރުގަ ހުށަހަޅާފަ ނުވާތީއާ، އަދި މައްސަލާގެ ތަހުގީގު ވެސް ފުރިހަމަ ނުވާތީވެގެން، މައްސަލާގެ ދަށު ކޯޓުގެ މަރުހަލާގަ މައްސަލާގެ ދިފާއު ތައްޔާރު ކުރެވިފައިވަނީ ވަރަށް ތަފާތު ގޮތަކަށް. އެއީ، ދައުލަތުން ހުށަހެޅި ދައުވާގަ ހުރި އުނިކަންތައްތަކަށް ވެސް ބަލާފަ. އަދި ދައުވާޔާ ގުޅިގެން ދައުލަތުން ހުށަހަޅާފަ ލިޔެކިޔުންތަކަށް ބަލާއިރުގަ ވެސް ގިނަ ލިޔުންތަކެއް ނެތުމާ ގުޅިގެން އަޅުގަނޑުގެ ދިފާއުގަ ވެސް ވަރަށް ގިނަ ލިޔުންތަކެއް ހުރި ހުށަހެޅިފަ. އެހެންނަމަވެސް، ދައުލަތުން އެންމެ ފަހުން އިދާރީ ވަޅުގެ ކިޔާ ހުރިހާ ލިޔުމެއް ޝަރީއަތަށް ހުށަހެޅި. އޭގެ ތެރޭގަ، މައްސަލާގެ ތެރޭގަ މުޙައްމަދު އައްލާމް ލަތީފްގެ ބަޔާނެއް ވެސް އޮވޭ، އަދި އިޝްފާޤުގެ ބަޔާނެއް ވެސް އޮވޭ ހުށަހަޅާފަ. މި ދަންނަވާ ލިޔުންތަކަކީ ވެސް ތިނެއް އޭޕްރީލްގަ ދައުލަތަށް ލިޔެފަ ހުރި އެއްޗެހި ދައުލަތުން ކޯޓާ ހިސާބަށް ގެނައީ ކިހާއިރަކުތޯ؟ ކޯޓާ ހިސާބަށް ގެނައީ އޮގަސްޓު 23 ވަނަ ދުވަހު. ނޫނީ ޖުލައި މަހުގެ ފަހުކޮޅުގެ ތެރޭގަ. ގާނޫނުގަ ލާޒިމް ކުރަނީ މިދަންނަވާ މައުލޫމާތު ވެސް ދިނުން ކުރިއާލާ. އެހެންނަމަވެސް އެ މައުލޫމާތު ނުދީ ދައުލަތުން ސިއްރުކޮށްފައި އޮތުމާ ގުޅިގެން މި ކަންތައްތައް ހުށަނޭޅިފަ އޮތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގަ ދައުވާ ކުރާ ފަރާތުން ބަޔާންކޮށްފައި ގޮތަކަށް ނޫން ހަގީގަތްތައް އޮތީކީއެއް. އިސްތިއުނާފް ކުރާ ފަރާތުން އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު ކައިރީގަ އެދުނީ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު އަތުގަ ހުރި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފައިސާ ހަވާލުކުރުން. އެއްވެސް ހާލަތެއްގަ ތަނަކުން ވަގަށް ނަގައިގެން ފައިސާއެއް ހަވާލުކުރުން ނޭދޭ. އަދި ތަނަކުން ވަގަށް ނަގައިގެން ފައިސާއެއް ހަވާލުކުރުމަށް އެދެންޖެހޭ ހާލަތެއް ވެސް ނެތް. އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރާ ފައިސާ ހަވާލު ކުރަނީ އެތައް ބަޔަކަށް އެނގިގެން، އެތައް ބައެއް ބެހިގެން ގޮތުގަ ތިބޭނެ. އެއާ ބެހޭ މައުލޫމާތު އަޅުގަނޑު މިހާރު ވާނީ ކޯޓަށް ހުށަހަޅާފަ. މި މައްސަލާގެ ތެރޭގަ އާ ހެކި ހުށަހެޅުމަށް ފުރުސަތު އޮތްކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބުމާ ގުޅިގެން ވާނީ އޭތި ހުށަހަޅާފަ. އެ ހުއްދައަށް އެދި އަޅުގަނޑު މިހާރު އޮތީ ހުށަހަޅާފަ. ދެން އިއްޒަތްތެރި ފަނޑިޔާރުން ހުއްދަ ދެއްވާފަކަމަށް ވާނަމަ އަޅުގަނޑު ހެކިތައް ގެންނާނަން. އިއްޒަތްތެރި ފަނޑިޔާރުން، މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަ މި ކުރީ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު އަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފައިސާއެއް ނެތްނަމަ، އިތުރު އެއްވެސް ފައިސާއެއް ޖަމާކުރާކަށް ވެސް ނުޖެހޭ. އެކަން ވެސް އެފަރާތަށް އޮތް. ފައިސާއެއް އެބަ ހުއްޓޭ، ތިމަންނަގެ އަތުގަ ފައިސާއެއް އެބަ ހުއްޓޭ، ތިމަންނަ ޖަމާ ކުރާނަމޭ ބުނެފަ. ދެން އަޅުގަނޑު މުޙައްމަދު އައްލާމް ލަތީފްގެ ބަޔާން ކިޔާލާއިރުގަ އެނގޭ ވާހަކަ ދެއްކިއިރުގަ ހުރީ ސްޕީކަރ ވެސް ލައިގެން ކަމަށް. އެހެންކަމަށް ވާނަމަ އެބަ އެނގޭ އެ ވާހަކަ އަޑުއަހާފަ ހުރި އެހެން މީހަކު ވެސް އެބަ ހުރިކަން. އެފަރާތަށް ވެސް އެބަ އެނގޭ އަޅުގަނޑުގެ މުވައްކިލު އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރަށް ގުޅީ، ގުޅާފަ ވާހަކަ ދެއްކީ. އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރަށް ގުޅީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފައިސާތަކެއް އެފަރާތުގެ އަތުގަ ހުރެގެން ކަން. އެ ފަރާތުން 3 އޭޕްރީލް 2019ގަ ދީފަ އޮންނަ ބަޔާނުގަ ފާހަގަކޮށްފައި އެބައޮވޭ. އަޅުގަނޑު އެ ބަޔާނުގަ ދައްކާފަ ހުރި ހުރިހާ ވާހަކައެއް ގަބޫލު ކުރަނީ. ދަންނަވާ ވާހަކަޔަކީ މި ކަހަލަ ވާހަކަތަކެއް މީގަ އެބަހުއްޓޭ. އެހެންވީމަ، މީގަ އިޙްތިމާލު އެބައޮތް އެކަން ގަބޫލު ކުރުމަށްޓަކާ އެ ފައިސާ އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު އަތުގަ ހުރިކަން އެނގޭ ދެވަނަ މީހަކު ވެސް މިހިރީ. އަދި ހަމައެކަނި މި ފަރާތެއް ނޫން ހުރީ، އިތުރު ހެކިން ވެސް އެބަ ތިބި. އެސްއޯއެފްގެ މެނޭޖިން ޑިރެކްޓަރ މި ފަރާތަކީ މި. މި ފަރާތަކީ އަޅުގަނޑު މުވައްކިލާ ގުޅާ އުޅޭ ފަރާތެއް ނޫން، ވާހަކަ ދައްކާ ފަރާތެއް ނޫން، ކޮމިއުނިކޭޓް ކުރާ ފަރާތެއް ނޫން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު އެފަރާތަކަށް ބުނީ، 1 މިލިއަން ޑޮލަރު ޖަމާކޮށްދޭށޭ އަޅުގަނޑު މުވައްކިލުގެ އެކައުންޓަށް. ވަކި އެކައުންޓަކުން ޖަމާކުރާށޭ ނުބުނެ، ވަކި ފަރާތަކުން ޖަމާކުރާށޭ ނުބުނެ. އެފަރާތުން އަމިއްލައަށް ބޭނުންވާ ކޮންމެ އެކައުންޓަކުން ވެސް ޖަމާކުރޭ. އެއިން ނޭނގެ އަޅުގަނޑު މުވައްކިލަކަށް މައްސަލާގެ ތެރެއަކު އެކައުންޓުގަ ފައިސާ ބެހެއްޓީ ނުވަތަ ފައިސާ ހުރީ، އެ ފައިސާ ޖަމާކުރީ އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު ކަމަށް ބެލިގެން. އެއީ އެފަރާތުގެ ފައިސާ ދޭށޭ ބުނީ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު އަތުގަ ހުރި ފައިސާއެއް އަޅުގަނޑު މުވައްކިލު ބޭނުންވާތީވެގެން އެ ފައިސާ ހޯދުމަށް އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު ކައިރި އެދުނީ. އެދުނީމަ ވިދާޅުވީ ތިމަންނަ ފައިސާ ދޭނަމޭ. 1 މިލިއަން ޑޮލަރު ހުއްޓޭ އެ ފައިސާ ދޭނަމޭ. ދެން އެ ފައިސާ ޖަމާވިކަމަށް ބަލާ ހުއްޓަ އެހެން ކުންފުންޏެއްގެ އެކައުންޓުން ފައިސާ ޖަމާކޮށް އޮތީ. އޭރަކުވެސް ނޭނގޭ މި ކުށެއްކޮށްގެން ހޯދާ ފައިސާއެއްކަމެއް. އެސްއޯއެފަކީ ވެސް ވިޔަފާރި ކުރަމުން ދިޔަ ކުންފުންޏެއް. މި ރާއްޖޭގެ އެތައް ވިޔަފާރިއެއް މީހުން ކުރަމުން ދިޔަ، މި ވައްތަތައް ފަޅު ހިއްކަމުން ދިޔަ، އަދި މި އަޅުގަނޑުމެންނަށް އިންފާ ޕެޓްރޯލް ޝެޑެއް ވެސް ހިންގަން މަސައްކަތް ކުރި. އަދި އެތައް ކޮންޓްރެކްޓެއް ވެސް ނަގާ މަސައްކަތް ކުރަމުން ދިޔަ ކަމަށް ފާހަގަކުރެވޭ. އަދި އެއާއެކު މި އެމްއެމްޕީއާރްސީގެ ފިޔަވާ އަދި އެހެން ކުންފުނިތަކާ ވެސް ޑީލް ކުރަމުން ދިޔަ ކުންފުންޏެއް. އަދި ސިވިލް ކޯޓުން ވެސް އެބަހުރި ބައެއް ހުކުމްތައް އެ ފަރާތަކުން ފައިސާ ދައްކަން ޖެހޭ ހުކުމްތައް ވެސް ކޮށްފަ. އެ ފަރާތަށް ފައިސާ ލިބެން ޖެހޭ ހުކުމްތައް ވެސް ހުރިކަމަށް ފާހަގަކުރެވޭ. އެހެންކަމަށް ވާއިރުގަ އެ ކުންފުންޏަކީ އެއީ ސައްހަ ނޫން ގޮތެއްގަ ފައިސާއެއް ހޯދަމުން ދިޔަ ކުންފުންޏެއް ކަމެއް ނޭނގެ. ފައިސާ ޖަމާކުރަން ދިޔައިރުގަ ފައިސާ ޖަމާ ކުރެވެނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެކައުންޓުގަ ހުރުމާ މީހެއްގެ އެކައުންޓަށް ފައިސާ ޖަމާ ކުރެވެނީ ދިވެހިރާއްޖޭގަ ކަނޑައަޅާފަ ހުރި ގާނޫނުތަކުގެ ތެރެއިން. އެއީ މަނީ ލޯންޑަރިން އަދި ޓެރަރިޒަމް ފައިނޭންސް ހުއްޓުވުމުގަ ބޭންކުތަކުން އަމަލުކުރަން ޖެހޭ ގަވާއިދެއް އޮވޭ. އެ ގާނޫނުގެ ދަށުން ހަދާފަ އޮންނަ ގަވާއިދެއް. އެ ގަވާއިދުގަ އަޅުގަނޑު އެ ގަވާއިދުގެ އަދި މާއްދާތަކުގެ ތަފްސީލަށް އަންނާނަން. އެ ގަވާއިދުގަ ސާފުކޮށް ބަޔާންކޮށްފަ އޮންނަ ކަމެއް މީ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު ހުންނަ މީހާ ނުވަތަ ސިޔާސީ ޕާޓީއެއްގެ ނުވަތަ ސިޔާސީ ގޮތުން އިސް ފަރާތެއް، ޕޮލިޓިކަލް ސްޓޭކްހޯލްޑަރެއް ކަމަށް ވަނީ ވިއްޔާމު، އެފަރާތެއްގެ އެކައުންޓަށް ޖަމާކުރެވޭ ފައިސާ ޖަމާކުރެވެން ޖެހެނީ އެއީ 50,000 ރުފިޔާއަށްވުރެ ބޮޑު އަދަދެއް ކަމަށް ވަނީ ވިއްޔާ ޖަމާކުރެވެން ޖެހެނީ މޯލްޑިވްސް މޮނިޓަރީ އޮތޯރިޓީން ހުއްދަ ލިބިގެން. އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންވީމަ، ފައިސާ ޖަމާވެފަ ހުރީމަ، އަޙްމަދު އަދީބް އަބްދުލް ޣަފޫރު ޖަމާކުރި ފައިސާއެއް ޖަމާކުރެފަ ހުރީމަ، އެ ފައިސާ ޖަމާވެފަ އެ ހުރީ މިދަންނަވާ ތަންތަނުން ހުއްދަ ލިބިގެން ނުވަތަ އޮތޮރައިޒޭޝަން ލިބިގެން ގާނޫނާ އެއްގޮތަށް ހުރި ފައިސާއެއް ކަމުގެ ބެލުމުގެ އިޙްތިމާލު ބެލެވޭ. އިޙްތިމާލު ވެސް ބެލެވޭ. އެ ގާނޫނު ލާޒިމްކޮށް މި އެ ހުއްދަ ލިބިގެން ނޫނީ ޖަމާކޮށްގެން ނުވާނެ. ލާޒިމްކޮށްފަ އޮންނަ ކަމެއް އިޖުރާއަތުގަ. އެހެންކަން ވަނީ ވިއްޔާމު އެކަން އެ އުސޫލުގެ ދަށުން އެގޮތަށް ހިނގާފަ އޮންނާނެ ކަމަށް ނިންމަން ޖެހެނީ. އެއާ ޚިލާފަށް ނިންމާފައި ކަމަށް ވަނީ ވިއްޔާމު ދައުލަތުން އެބަ އޭގަ ޖަވާބުދާރީ ވާން ޖެހޭ. ކީއްވެގެންތޯ އެއާ ޚިލާފަށް އެކަން ކޮށްފަ އޮތީ؟ އެއީ އޭގެ ޒިންމާ ފައިސާ ލިބުނު ފަރާތަކުން ނޫން ކުރާނީކީ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ނުކުތާގަ އަޅުމެން ފާހަގަ މި ކުރި ކަމަކީ، ކުށާ ނަތީޖާއާ ގުޅުމެއް ނުވާކަން. ޢަމަލާ ނަތީޖާއާ ގުޅުމެއް ނުވާކަން. ކޮބާތޯ ޢަމަލަކީ؟ ޢަމަލަކީ ހަމައެކަނި ފައިސާ އެކައުންޓަށް ޖަމާވެފަ ހުރި ހުރުން. ޖަމާކުރީ އެހެން މީހެއް. މި ކަރަޕްޝަން ހިނގި ކަމަށް ބުނަނީ އެހެން މީހެއް. އެ ފައިސާއަކީ އެއީ ނުވަތަ ޖަމާވި ފައިސާއަކީ އެއީ ދައުލަތުން އެންމެ ފަހަރަކުވެސް ވިދާޅެއް ނުވޭ އަޅުގަނޑު މުވައްކިލު ކަރަޕްޝަނެއް ހިންގައިގެން ހޯދި ފައިސާއެއް ކަމަކު ނެތް. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މުވައްކިލު ކަރަޕްޝަންގެ ޢަމަލެއް ނުހިންގާ ކަމަށް ވަނީ ވިއްޔާމު، އެ ފައިސާ ލިބިގެން ކުށްވެރިވާންވީ ކިހިނެއް ވެގެންތޯ؟ ފައިސާ ދޭން ޖެހޭ، ފައިސާ ނަގަން ޖެހޭ ފަރާތްތަކަށް ފައިސާ ނެގޭނެ ގޮތަށް ފައިސާ އެހެރީ ބަހައްޓާފަ. މިހާރުވެސް ދައުލަތުން ނަގަން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ދައުލަތަށް އެ ފައިސާ ނެގޭނެ. އެއީ ކުށަކާ ގުޅުންހުރި ފައިސާއެއް ކަމަށް ދައުލަތަށް ނިމިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. އަދިވެސް ކީއްވެގެންތޯ ދައުލަތަށް ނުނިމިގެން އެ އުޅެނީ މި ފައިސާއަކީ މީ ކުށަކާ ގުޅޭ ފައިސާއެއްކަން؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އެހެން ކަމުން އަޅުގަނޑު ދަންނަވަނީ ކުށާ، ކުށުގެ އުންސުރުތަކާ ނަތީޖާއަކާ ގުޅުމެއް ނެތޭ. ހަމައެކަނި ޓެކްނިކަލް ގްރައުންޑަކުން ދައުލަތުން މި ވިދާޅުވަނީ ގާނޫނުގަ އޮތީ މިހެންނޭ، އޮތީމަ ލޯންޑާ ކުރިކަމަށޭ. އެހެންކަމަށް ވަނީ ވިއްޔާމު ލޯންޑާ ކުރާނެ ވަރަށް ގިނަ މީހުން. އެއްޖީބުގަ ހުންނަ އެއްޗެއް ބަހައްޓާފަ އަނެއްޖީބުން ފައިސާ ދިނުމަކީ ވެސް އެއީ ލޯންޑާ ކުރުންކަމަށް އެ ހާލަތުގަ މި ބެލެވެނީ. އެހާ ތިލަކޮށް ދައުލަތުން މަނީ ލޯންޑަރިން މާނަ ކުރަނީ. ދުނިޔޭގަ ކުރިއަރާފައި މުޖްތަމަޢުތަކުގަ އަދި ބައިނަލްއަގްވާމީ ގޮތުން ވެސް ބޮޑު ކްރައިމެއް ގޮތުގަ ފާހަގަކުރާ ކަމެއް މަނީ ލޯންޑްރިންއަކީ. ބަލާއިރު މިހާ ތިލަކޮށް، މިހާ ކުޑަކުޑަ ކަމެއްގަ މި ނުވަތަ މިހާ ކުޑަކުޑަ ގޮތަކަށް ދައުލަތުން މަނީ ލޯންޑްރިން މާނަ ކުރާތީ ހަމަ އަޖައިބުވެ އަންތަރީސްވާ ކަމެއް. އިއްޒަތްތެރި ފަނޑިޔާރުން، ކުށުގެ ޒިންމާ ނުވަތަ ކުށުގެ މަސްއޫލިއްޔަތު އުފުލަން ލާޒިމުކޮށްފަ ދައުލަތުން މި ވާހަކަ ދައްކާއިރުގަ، އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުންނާ ކްރިމިނަލް ކޯޓުން އެކަން އެގޮތަށް އޮތްކަމަށް ނިންމެވި އިރުގަ، އަދި ކުށާ ކުށުގެ އުންސުރުތަކާ ނަތީޖާއާ ގުޅޭ ކަމަށް ހައިކޯޓުން ނިންމެވި އިރުގަ، ފަނޑިޔާރުން އަޅުގަނޑު މި ފާހަގަކުރާ ކަންތައްތަކަށް ސަމާލުކަން ދެއްވާ. އެއީ، މި ކުށުގެ އުންސުރުތައް ބަޔާންކޮށްފައި އިރުގަ ކުރި އަމަލެއް ނެތް. ފައިސާ ޖަމާވި އިރުގަ އަޅުގަނޑު މުވައްކިލަށް އެނގޭތޯ، އެ ފައިސާއަކީ އެއީ ބަޔަކު ކޮށްގެން ހޯދާފަ ފައިސާއެއްކަން. އެކަމެއް ނޭނގެ. އެކަން ކަނޑައެޅިފައި. މިހާރު މި އައިސްފަ ހުރި މައްސަލާގެ ތެރޭގަ މިއަދާ ހިސާބަށް މި ލިޔެފަ ހުރި ލިޔުންތަކަކީ އެއީ ފައިސާ ލިބުނު އިރު ހުރި ލިޔުންތަކެއް ނޫން. ފައިސާ އެކައުންޓަށް ޖަމާވިއިރު އެ ލިޔުންތަކަކީ އެއީ މައްސަލަ މި އިސްތިއުނާފު ކުރި ފަރާތަށް ލިބިފަ ހުންނަ ލިޔުމެއް ނޫން. މައްސަލާގެ ތަހުގީގު މަރުހަލާގެ ތެރޭގަ ވެސް އެ ލިޔުންތަކަކީ ލިބުނު ލިޔުމެއް ނޫން. އަދި އެސްކްރޯ އެގްރިމެންޓެއްގެ ވާހަކަ ބަޔާން ކުރެވެމުން އައިއިރުގަ ވެސް، އަދި އޭސީސީގެ ރައީސް އެކި ވާހަކަތައް ދައްކަމުން ދިޔައިރުގަ ވެސް، އަދި މީޑިއާގެ އެކި ވާހަކަތައް ދައްކަމުން ދިޔައިރުގަ ވެސް، މިދަންނަވާ އެއްޗިއްސަކީ މި ދައުވާ އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބިފަ ހުރި އެއްޗެއް ނޫން. ނުލިބޭ އެއްޗެއްގެ މައްޗަށް ބިނާކޮށް ނޮލެޖް ޤާއިމް ކުރާނީ ކިހިނެއްތޯ؟ ކުށާ ކުށުގެ އުންސުރުތަކާ ގުޅޭ އިރުގަ، ގުޅުވާ އިރުގަ އެބަޖެހޭ ބަލަން، ނަތީޖާއާ ގުޅުވާ އިރުގަ. މި ކުށަކަށް ވަނީ ފުރަތަމަ ކަމަކަށް ނޮލެޖް އައިސްގެން ކަން. އެހެން ވާއިރު އެންމެ ފުރަތަމަ ކަނޑައެޅެން މި ޖެހެނީ މި ފައިސާއަކީ މި ލިބުނު ފައިސާ ފުރަތަމަ ބަލަންޖެހޭ އެއީ ކަރަޕްޝަނުން ލިބުނު ފައިސާއެއްތޯ، ކަރަޕްޝަން އަމަލެއް ކޮށްގެން ލިބުނު ފައިސާއެއްތޯ، ނުވަތަ ކުށަކާ ގުޅުން ކުށެއްގެ ފައިސާއެއްތޯ. އެކަން ކަނޑަނޭޅި ދެން އޭގެ ފަހަތުން ހުރި ކަންތައްތައް ކުށްވެރި ކުރާނީ ކިހިނެއްތޯ؟ އެފަދަ އެއްވެސް ކަމެއް ނެތް. ދައުލަތުން ވިދާޅުވަނީ ދެން ފަހުން އެހެން މަރުހަލާއެއްގަ އެކަން ކަނޑައެޅިގެން ދިޔަސް އެ ނިމުނީ. ދެން ކަރަޕްޝަން ހިންގި މީހާއަށް އަދަބެއް ނުލިބުމަކީ އަދި އެހެން ކަމެކޭ. އެމީހާއަށް އަދަބެއް ލިބޭކަށް ނުޖެހޭ. މި މައްސަލާގެ ތެރޭ އަޅުގަނޑު ހުށަހަޅާފަ އޮންނާނެ ކްރިމިނަލް ކޯޓުގެ 744 ނަންބަރު ގަޒިއްޔާ 2017 ވަނަ އަހަރު ހަނދާންވާ ގޮތުން. އެ މައްސަލައަކީ އެއީ ޢަބްދުﷲ ޒިޔަތުގެ މައްޗަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ފަރާތުން ދައުވާ ކުރި މައްސަލަ. އެ މައްސަލާގެ އެންމެ ފަހުން މި ކަނޑައަޅާނެ އަދަބެއް ނެތިގެން އޮތީ ނިންމާފަ. ހުރިހާ މި ހިޔާނާތްތެރިވި ކަމަށް ނިންމާފަ. އެހެން ނަމަވެސް، ހިޔާނާތްތެރިވި 1 މިލިއަން ޑޮލަރުގެ ވާހަކަ ވެސް ދައްކާފަ. ޖޫރިމަނާއެއް ވެސް ނާދެ. މި ބުނާނެ ކަނޑައަޅާނެ އަދަބެއް ވެސް ނެތް ކަމަށް ނިންމާފަ. އިއްޒަތްތެރި ފަނޑިޔާރު، މީ އިންސާފު. ހިޔާނާތްތެރިވި މީހާޔަށް އެއްވެސް އަދަބެއް ކަނޑަ ނާޅާ. ދެން މި އެހެން މީހެއްގެ މައްޗަށް މި އަދަބު ކަނޑައަޅަނީ އެކަމުގަ. ކޮބާތޯއޭ މީގެ އިންސާފަކީ؟ ހަމަ އެއްވެސް އިންސާފެއް ނެތް، ހަމަހަމަކަމެއް ނެތް. ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން ޓެކްނިކަލް ގްރައުންޑެއްގަ މީގަ ދައުވާތަކެއް ކޮށް، ދައުވާގެ އުންސުރު ފުރިހަމަވޭ ވިދާޅުވެފަ، ދައުވާ މި ހުކުމެއް ކޮށްލާފަ، މީހެއް ޖަލު ބަންދުގަ ބެހެއްޓުން. އެއީ ދައުލަތުގެ މީގަ އޮތް ސްޓޭންޑަކީ. ދައުލަތުން ކުރަމުންދާ ކަމަކީ. އިއްޒަތްތެރި ފަނޑިޔާރުން، ހަމަ ކަނޑައެޅިގެން މި ނިންމި ނިންމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުންނާ ކްރިމިނަލް ކޯޓުން ނިންމި ނިންމުން، ޤާނޫނުލް ޢުޤޫބާތުގެ 22 ވަނަ މާއްދާގަ ބަޔާންކުރާ އިންތިޒާމްތަކާ ޚިލާފު. އަދި އެއީ ކުށުގެ ޢަމަލީ އުންސުރާ ނަތީޖާޔާ އެއްވެސް ގުޅުމެއް ނެތް، ގުޅުވާލެވޭނެ އެއްވެސް ގޮތެއް ނެތި މި ދައުވާގަ މި ހިނގާފަ އޮތީ. އަދި އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، އަދި ޤާނޫނީ ގޮތުން މިކަން އޮންނަން ޖެހޭ ގޮތަކީ ވެސް، އޮންނަ ގޮތަކީ ވެސް، ކޮންމެ ކުށަކީ ވެސް އެއީ އެ ކުށުގެ ޢަމަލާ ކުށުގެ ނަތީޖާޔާ ގުޅުވަން ޖެހޭނެ ކަމެއް. އެއީ ވަކި ބާވަތެއްގެ ކުށަކަށް އޮތްކަމެއް ނޫން. އެ ލިމިޓޭޝަން އޮތްކަމަށް ވާނަމަ، ޤާނޫނު ހެދި ފަރާތްތަކުން އެ ލިމިޓޭޝަން ޤާނޫނުގަ ބަޔާން ކުރާނެ. ޤާނޫނުގަ ނެތް އެއްޗެއް، ޤާނޫނުގަ އޮތް އެއްޗެއް ކަމަށް ދައުލަތުން ވިދާޅުވަނީ ކޮން ޤާނޫނީ އަސާސަކަށް ބިނާކޮށްތޯ؟ ދައުލަތަކަށް ނުދެއްކޭނެ، ޤާނޫނުލް ޢުޤޫބާތުގެ 22 ވަނަ މާއްދާއަކީ އެއީ ހަމައެކަނި ވަކި ބާވަތެއް ކުށަކާ ގުޅޭ އެއްޗެއް ކަމަށް. އެހެންކަމަށް ވާއިރުގަ ދައުލަތުން އަމިއްލައަށް ޤާނޫނަށް ބައެއް އިތުރުކޮށްގެން ވާހަކަ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުމެންގެ އިސްތިއުނާފު ހަތްވަނަ ނުކުތާއަކީ، ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 116 ވަނަ މާއްދާޔާ، 118 ވަނަ މާއްދާޔާ ޚިލާފަށް ޝަރީޢަތް ފަހަރާ އެއާ ދޭތެރޭގަ އަޅުމެން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅި އިސްތިއުނާފަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ދެއްވާފައިވާ ޖަވާބު ނުވަތަ ހައިކޯޓުން ނިންމާފަ ނިންމުން ގާނޫނާ އެއްގޮތް ނުވާ ނުކުތާ. މި ނުކުތާ ހިމެނިފައިވަނީ ޝަރީއަތުގެ ރިޕޯޓުގެ 7.3ގެ 55 ވަނަ ސަފްހާގަ. އިއްޒަތްތެރި ފަނޑިޔާރު، މައްސަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފަ އޮތީ، ޝަރީއަތުގެ ކުރިން ހުށަހެޅި ހުރިހާ ހުށަހެޅުމެއް 30 ދުވަހު ކުރިން ހުށަހަޅަން ވާނެ ކަމަށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 118 މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އޮންނަ އޮތުމާ، އެ މުއްދަތުގެ ތެރޭގަ އަޑުއެހުންތައް ބާއްވާނެ ގޮތެއް ގާނޫނުގެ 116 މާއްދާ ދަށުން ތާވަލު ކުރާއިރު ފަނޑިޔާރު ނިންމަވަން ވާނެ ކަމަށް އެފަދައިން ބަޔާންކޮށްފަ އޮންނަކަން އެނގޭ ކަމަށާ، މައްސަލަ ކްރިމިނަލް ކޯޓަށް ހުށަހެޅިފައިވަނީ 13 ފެބްރުއަރީ 2019 ކަމަށާ، ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކޯޓަށް ހާޒިރުކޮށް، 17 ފެބްރުއަރީ 2019 ވަނަ ދުވަހު މައްސަލާގެ ލިޔެކިޔުންތައް ހަވާލުކޮށްފައިވާ ކަމަށް، އަދި އިބްތިދާއީ މަރުޙަލާގެ ފުރަތަމަ އަޑުއެހުން ބޭއްވިފައިވަނީ 18 ފެބްރުއަރީ 2019ގަ ކަމަށާ، ދައުވާ ހުށަހަޅާފައިވަނީ 25 އޭޕްރީލް 2019ގަ ކަމަށާ، މައްސަލާގެ އަޑުއެހުންތައް ފެށިފައިވަނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު 146 މާއްދާގެ ނޫނުގަ ވާ ގޮތަށް، ދައުވާއާ ގުޅޭ ލިޔެކިޔުންތައް ދައުވާ ލިބޭ މީހާ ލިބޭ ތާރީޚުން ފެށިގެން 30 ދުވަހުގެ މުއްދަތު ދެވިފައިކަން އެނގެމުން ކަމަށާ، އަދި ގާނޫނު އަސާސީގެ 52 ވަނަ މާއްދާ ބާގަ ބުނާ ކުށުން ބަރީއަވުމަށް މަސައްކަތްކުރުމަށްޓަކާ އެކަށީގެންވާ ވަގުތު ގާނޫނާ އެއްގޮތަށް އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބިދީފައިވާކަން ބެލެވޭ ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގަ އަޅުމެން އެދުނު ކަންތަކަކަށް ނޫން އެ ނުކުތާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވެގެން އޮތީކީ. ލިޔެކިޔުންތައް ލިބޭތާ 30 ދުވަސް ތެރޭގަ ޝަރީއަތް ފެއްޓުމަކީ، ނުވަތަ 30 ދުވަސް ފަހުން ޝަރީއަތް ފެއްޓުމަކީ އެއީ އިސްތިއުނާފު ކުރާ ފަރާތުން ހައިކޯޓަށް ހުށަހެޅި ކަންކަމެއް. އަޅުގަނޑުގެ މައިގަނޑު ނުކުތާއަކީ މަރުޙަލާގަ ޝަރީއަތުގެ ކުރީގެ މަރުޙަލާއާ ޝަރީއަތުގެ މަރުޙަލާއަކީ މީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ތަފާތުކޮށްފައި އޮތް މަރުޙަލާ. ވަކިން ބަޔާންކޮށްފަ އޮތީ ސަބަބުތަކެއް ހުރީމަ. ތަފާތު ދެ މަރުޙަލާއެއް. ޝަރީއަތުގެ ކުރީގެ މަރުޙަލާއަކީ ޝަރީއަތުގެ އިބްތިދާއީ އަޑުއެހުމާ ގުޅޭ އުސޫލުތަކަށާ، އުސޫލުތަކާ، ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުންތަކާ ހުށަހެޅުމާ ބެހޭ އުސޫލުތައް ބަޔާންކޮށްފަ މަރުޙަލާ އަދި އެއާ ދޭތެރޭ ގޮތްނިމުމުގެ މަރުޙަލާ. ޝަރީއަތުގެ މަރުޙަލާއަކީ ޝަރީއަތުން ހުށަހެޅޭ މައްސަލަ ހިންގުމުގެ އުސޫލުތަކާ ހެކި ހުށަހެޅުމާ ހެކިން ހާޒިރުކުރުމާ ބެހޭ މަރުޙަލާ. ޙުކުމް ކުރުމާ އަދަބު ކަނޑައެޅުމާ ގުޅޭ އުސޫލުތައް ބަޔާންކުރާ މަރުޙަލާ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގަ އަޅުގަނޑު ފާހަގަ މިކުރާ ކަމަކީ، ދައުވާ ލިބޭ ފަރާތުގެ މައްޗަށް ހުށަހަޅާ ދައުވާއެއް ކުރިއަށްދާނެ ތަނެއް އޮތްކަމަށް ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު 115 މާއްދާގެ ބާގަ ދަށުން ފަނޑިޔާރު ނިންމާފި ނަމަ، ގާނޫނުގެ 14 ވަނަ ބާގައިވާ ގޮތުގެ މަތީން ޝަރީއަތް ފެށުމުގެ ކުރިން ހުށަހަޅަން ބޭނުންވާ ހުށަހެޅުންތައް ހުށަހެޅުމަށް މުއްދަތެއް ކަނޑައަޅާ، އެ މުއްދަތު އުނި ނުވާ ގޮތަށް މައްސަލާގެ ޝަރީއަތް އަޑުއެހުންތައް ބާއްވާނެ ދުވަސްތައް ދައުލަތާ ދައުވާ ލިބޭ ފަރާތާ މަޝްވަރާ ކުރުމަށްފަހު ކޯޓުން ކަނޑައަޅާ ތާވަލު ކުރަންވާނެ. އެހެން ގާނޫނުގެ 116 މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ މިއޮންނަނީ. ހަމަ އެހެންމެ އެ ޝަރީއަތެއް ތާވަލު ކުރަންވާނީ ގާނޫނުގެ 142 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތުގެ މަތިންކަން އެ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފަ އޮތް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގަ އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ އަދި އަޅުގަނޑު އިސްތިއުނާފު ކުރަން ހުށަހަޅާފައި ނުކުތާއަކީ، ކްރިމިނަލް ކޯޓުން ވެސް އަދި ހައިކޯޓުން ވެސް މި މާއްދާ ތަތްބީޤުކޮށްފައި އިރުގަ ޤާނޫނު ނުބައިކޮށް މާނަކޮށް ތަތްބީޤުކޮށްފައި އޮތުން. މި މައްސަލާގަ ކްރިމިނަލް ކޯޓުގެ ޝަރީއަތް ފެށިގެން ގޮސްފައި ގޮތާ، ޝަރީއަތުގެ ތަރުތީބުތައް އަދި ޝަރީއަތުގެ ކަންތައްތައް ހިމެނިފައި ގޮތަށް ބަލާއިރުގަ އެނގޭ ކަމަކީ، ޝަރީއަތުގެ އަޑުއެހުން ފައްޓާފަ ވަނީ އިބްތިދާއީ އަޑުއެހުން ނިމުނު ދުވަހު ހަމަ އެ އަޑުއެހުމުގަ ކަމަށް. ޤާނޫނުން ތަފާތުކުރަން ނުވަތަ ތަފާތުކޮށް ފަރަޤުކޮށްފައި ކަމެއް ކީއްވެގެންތޯ ޤާނޫނާ ހިލާފަށް އެއްދުވަހެއްގަ ކަން ކޮށްފަ އޮތީ ކުރިއާލާ ނާންގާ. ޝަރީއަތް އެދުވަހު ފަށާ ކަމަށް ވާނަމަ އެކަން ކުރިއާލާ އެއްދުވަހު ޖެހެނީ ކުރިއާލާ ތާވަލު ކުރަން ޖެހިއްޖެ ގޮތުގަ އިބްތިދާއީ އަޑުއެހުން ތާވަލު ކޮށްފައި ކަމަށް ބަޔާންކޮށްފައި ދުވަހަކު ޝަރީއަތް ފެށީ. އެހެންވީމަ، ޝަރީއަތުގެ އަޑުއެހުންތައް ބާއްވާނެ ދުވަސްތައް ދުރާލާ އަންގާފައި ވެސް ނެތް. އަދި އެކަމާ ގުޅޭގޮތުން ދައުވާ ލިބޭ ފަރާތާ އެއްވެސް މަޝްވަރާއެއް ވެސް ކޮށްފައެއް ނެތް. ގާނޫނަކަށް ވަކި ގޮތަކަށް ވަކި ކަމެއް ކުރަން މިއޮންނަނީ ދެފަރާތުން ތާވަލެއް އެކުލަވާލާ ބަޔާންކޮށްފަ މިއޮންނަނީ. އެހެން ނަމަވެސް، އެ މިފަދަ މަޝްވަރާއެއް ވެސް ނުކޮށް، ހަމަ އެ ދުވަހު ފަނޑިޔާރަށް ފެނިވަޑައިގެން މި ޝަރީއަތް ފަށަން. މި ހިސާބުން އިބްތިދާއީ މަރުހަލާ މި ނިމުނީ ޝަރީއަތް ފެށުން. އެފަދަ ގޮތަކަށް، އެފަދަ ފަސޭހަކަމާއެކު ގެންދިޔަ މި އިޖުރާއަތެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެކަން ހިނގާދިޔައީ އެނޫން ގޮތަކަށް ކަމަށް ދައުލަތަކަށް ވެސް ވިދާޅެއް ނުވޭ. މައްސަލާގެ ތެރޭގަ އިބްތިދާއީ މަރުހަލާ ކުރިއަށް ދިޔަ ގޮތާ އެއާ ބެހޭ ކަންތައްތައް މި މައްސަލާގެ ރެކޯޑުވެފަ އެބަހުރި. އަދި އެ މައްސަލައަކީ ވެސް އެއީ ލައިވް ކުރެވެން ގެންދިޔަ ޝަރީއަތްތަކެއް ކަމަށް ވާތީވެގެން، އެ ޝަރީއަތްތައް ހިނގާދިޔަ ކަންތައްތައް އެބަ ފެންނަން އެބަހުރި. އެހެންކަމަށް ވާއިރު، އެއީ ހިނގާދިޔަ ގޮތަކީ މިނޫން ގޮތަކަށް ކަމަށް ދައުލަތަކަށް ބަޔާނެއް ނުކުރެވޭ. މައްސަލާގަ ހިމެނޭ ފަރާތްތަކުން ހުށަހަޅާ ހުށަހެޅުމާ ދޭތެރޭގަ ގޮތްނިންމުމަށް ބަޔާންކޮށްފަ އަޑުއެހުން މި އޮންނަނީ 116 ވަނަ މާއްދާގަ. އަދި އެއާ ދޭތެރޭގަ ގޮތް ނިންމުމަށް ފަހުގަ 119 ވަނަ މާއްދާގެ ދަށުން ހުށަހަޅާ ހުށަހެޅުންތަކާ ދޭތެރޭ ގޮތް ނިންމާފަ، ދެން ޝަރީއަތް ފަށާނެ ތާރީހު ދެން އިއުލާން ކުރައްވަންޖެހޭ. އެހެންނަމަވެސް ހަމަ އެދުވަހު ޝަރީއަތް ފައްޓާފަ، ޖަވާބުދާރީވުމަށް އަންގާފަ ޝަރީއަތް ކުރިއަށް ގެންދިޔައީ. ދެން އޭގެ ފަހުން ހެކިބަސް ނެގުމާ ބެހޭ ގޮތުން އެހެން ދުވަހެއްގަ ޝަރީއަތް ކުރިއަށް ގެންދާނެ ކަމަށް. އެހެންކަމަށް ވާއިރުގަ މީ ގާނޫނާ އެއްގޮތަށް ކްރިމިނަލް ކޯޑު ހިންގާފައި އިޖުރާއަތެއް ކަމަކަށް ނުބުނެވޭނެ. އަދި އެކަން އެއީ ރަނގަޅަށް ހިނގާފައި ކަމަކަށް ވެސް ބަޔާން ކުރެވޭނެ. ފިގުހީ އެއް ގާއިދާއަކީ އެއީ އަސްލު ބާތިލް ވެއްޖެ ކަމަށް ވާނަމަ، އޭގެ ފަހުން އަންނަ ކަންތަކަކީ ވެސް ބާތިލް ކަންތައްތަކަށް ވެގެން ދިޔުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑު ކުރިން ފާހަގަކޮށްފިން މި މައްސަލާގެ ތެރޭގަ އިޖުރާއީ ގޮތުން ފަނޑިޔާރުން ހަދާފައި ބޮޑެތި ގޯސްތައް. އަދި ކްރިމިނަލް ކޯޓަށް މައްސަލަ ހުށަހެޅިގެން ދިޔައިރުގަ ދައުވާގަ ހުރި އުނިކަންތައްތައް ވެސް ބަޔާންކޮށްފި. އެކަންތައްތަކާ ދޭތެރޭގަ ފަނޑިޔާރު ގޮތެއް ނިންމަވާފަ، ހަމަ އެދުވަހު އިސްތިއުނާފު ފެށި ވާހަކަ، އެދުވަހު ޝަރީއަތް ފެށި ވާހަކަ މި ދަންނަވަނީ. އެހެންކަމަށް ވާއިރުގަ ގާނޫނުގަ ވަކި ގޮތަކަށް ކަމެއް ކުރަން ބަޔާންކޮށްފައި އިންއިރުގަ އެއާ ހިލާފަށް ކުރެވޭ ކަމެއް އެއީ ގާނޫނާ އެއްގޮތަށް ހިނގާ ކަމެއް ކަމަށް ކިހިނެއްތޯ؟ އެހެނެއް ނުބުނެވޭނެ. އެކަހަލަ ގޮތަކަށް ނޫން ގާނޫނު ބައްޓާފައި އޮތީކީ. އަދި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަކީ މައްސަލާގަ ދައުވާ ލިބޭ މީހާގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށް އިސްކަން ދީފައި ގާނޫނެއް. އަދި މާނަކުރުމާ ބެހޭ ގާނޫނުގައި ވެސް އޮތީ އެގޮތަށް. އެހެންކަމަށް ވާއިރުގަ ދައުވާ ރައްދުވާ ފަރާތުގެ މަސްލަހަތަށް ނުބަލާ، ހަމައެކަނި ދައުލަތުގެ މަސްލަހަތަށް ބަލައިގެން، ދައުލަތުން ބޭނުންވާ ގޮތަށް ކަންތައް ކުރުމަށްޓަކާ، އެފަދަ ގޮތަކަށް މައްސަލާގެ އިޖުރާއަތު ކުޑަގޮޅުވާލައިގެން ކުރިއަށް ގޮސްފަވާތީވެގެން އަޅުގަނޑު ހުށަހެޅުން ހުށަހަޅާފަ އޮތީ އިސްތިއުނާފު ހުށަހެޅުން. އަދި އެއާ ދޭތެރޭގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައި އޮތުމަކީ ވެސް އެއީ ރަނގަޅަށް ކަމަށް ނިންމާފައި އޮތުމަކީ މުޅިން ތަފާތު ވާހަކައެއްގަ ނިންމާފައި ނިންމުމެއް. އަޅުގަނޑުމެން ހަގީގަތުގަ ހުށަހެޅި އިސްތިއުނާފު ނުކުތާއަކަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ޖަވާބުދާރީ، ހައިކޯޓުން ނިންމާފައި ނެތް ނިންމުމެއް. ހަމައެކަނި ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު އިސްތިއުނާފީ ނުކުތާއެއް، ދައުލަތުން ހުށަހެޅި ޖަވާބުގަ އޮތީ އަޅުގަނޑު އިސްތިއުނާފީ ނުކުތާގަ ބަޔާންކޮށްފައި ހުރި ވާހަކަ ފިޔަވާ މުޅިން އެހެން ވާހަކައެއް. އެ ވާހަކަ އެއްގޮތަށް ނަކަލު ކުރައްވާފަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އޭގެ ނިންމުމެއް ނިންމަވާފަ އޮތީ. އެހެންކަމަށް ވާއިރު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިސްތިއުނާފު ކުރަން ހުށަހެޅި ނުކުތާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަކަށް ގޮތެއް ނިންމިފައެއް ނެތް. އެއީ ޝަރީއަތުގެ އަޑުއެހުމާ އިބްތިދާއީ އަޑުއެހުމާ ދެ އަޑުއެހުން އެއްކޮށްލައިގެން ކުރިއަށް ގެންދިޔަ ގެންދުމާ ބެހޭ ގޮތުން ހުށަހެޅި އިއުތިރާޒު. މިކަން މިގޮތުގެ މަތިން ހުރީމާ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އަދި އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، މައްސަލާގަ ޤާނޫނީ ގޮތުން އަދި މައްސަލާގެ އިޖުރާއީ ގޮތުން ނިންމާފާ ނިންމުންތައް ޞައްޙަ ނުވާނެ ކަމުގަ، އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ނުކުތާއާ ދޭތެރޭ ނިންމެވި ނިންމުމަކީ ވެސް ޤާނޫނުގެ 116 ވަނަ މާއްދާއާ، 118 ވަނަ މާއްދާއާ، ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 116 ވަނަ މާއްދާއާ، 118 ވަނަ މާއްދާއާ ޚިލާފު ނިންމުމެއް ކަމުގަ. މި ހިސާބުން މިއަދުގެ މި ހަތް ނުކުތާ އަޅުގަނޑު ހުށަހަޅާ ނިމުނީ. ދެން އަނެއް ދުވަހަކު ބާކީ ހަތް ނުކުތާ ކުރިއަށް. މިއަދުގެ ޝަރީއަތުގެ މަޖްލިސް ނިންމާލުމުގެ ކުރިން އިތުރު ކަމެއް ފާހަގަކޮށްލާނަން. މި މައްސަލާގަ އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ވެސް އާ ހެކިތަކެއް ގޮތުގަ މިއަދު ހެނދުނު ސިޓީއެއް ލިބިފައި އެބައޮތް ހަތަރު ވަރަކަށް ޞަފްޙާގެ އާ ކަންތައްތަކެއް ހެކިތަކެއް ބަޔާން ކުރުމަށްފަހު. އަދި މި މައްސަލާގަ ދައުލަތު ފަރާތުން ހުށަހަޅުއްވާފައިވާ ޖަވާބު ފޯމުގަވެސް ހައިކޯޓާ ކްރިމިނަލް ކޯޓަށް ހުށަނޭޅޭ ހެކިތަކެއް ކަމަށް ބެލެވޭ ކަންތައްތަކެއް ހުށަހެޅިފައި އެބަހުރި. ދެފަރާތުން ކުރެ އެއްވެސް ފަރާތަކުން ހުށަހެޅި ހެއްކެއް ޝަރީއަތަށް ބަލައިގަތުމަކަށް ނުނިންމާ. އެ ހެކިތަކާމެދު ބަލައިގަތުމާމެދު ގޮތް ނިންމާނީ އެ ހެކިތަކަކީ ސުޕްރީމް ކޯޓް މި މަރުހަލާގަ ބަލައިގަނެވޭނެ ހެކިތަކެއް ކަމަށް ފާހަގަކުރެވިއްޖެ ކަމަށް ވާނަމަ، އެކަންކަމާ ބެހޭގޮތުން ޝަރީއަތު މަޖިލީހުގަ ދެފަރާތަށް ވާހަކަ ދައްކާ، އެ އޮންނަ އުސޫލުން އެ އެޑްމިޓް ކުރެވޭ ހެއްކެއް ކަމަށް ވާނަމަ، މި މަރުހަލާގަ އެ ހެއްކެއް އެޑްމިޓް ކުރެވިގެން ދާނެ. މި މައްސަލާގެ އަޑުއެހުމެއް މާދަމާ 9 ޖަހާއިރު ތާވަލު ކުރެވި ޗިޓް ފޮނުވިފަ އިންނާނެ. އިރާދަކުރެއްވިއްޔާ މާދަމާ 9 ޖަހާއިރު ބާކީ ހުރި އިސްތިއުނާފީ ނުކުތާތައް ހުށަހެޅުމާއިގެން، ހުށަހެޅުމަށް ފުރުސަތު އަރުވާ މި މައްސަލާގެ އަޑުއެހުން އިތުރަށް ކުރިއަށް ގެންދާނެ. މި ހިސާބުން މިއަދުގެ މި ޝަރީއަތުގެ މަޖްލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.